พี่น้องจ้า โอ้ย เมื่อย เบิ่งในจ้า เห็ดโพดโพ โพดโพอีหลีค่ะ เต็มต้น พุ้น โอ้ นี่ หมากเบอร์รี่ แต่แซ่บบ่พี่น้อง เห็ดดีอยู่ค่ะพี่น้อง เนี่ย คือสิบ่เอาเด้อค่ะ เด้อค่ะ เพิ่นหกแฮง โอ้ย ขนาดมีคนเก็บไปก่อนแล้วเด้นี่ นี่ มีฮอยคนมาตัวนี้ นี่ฮอยย่างค่ะพี่น้อง ฮอยคนย่างมาเอาแล้วค่ะ พุ้นค่ะพี่น้อง ขึ้นต้น สุดๆ พุ้นเลย แสงแดดค่ะพี่น้อง แดดส่อง มาจ้ะ เอานี่ล่ะ สวยๆ นี่ล่ะ ต้นนี้สิได้เก็บหลายปีอยู่ค่ะ หากไม้ เปลือกไม้เพิ่นยังแข็งอยู่ ข้างล่างเขาสิบ่เอาเด้อค่ะ เพิ่น เบิ่งเนี่ย มีแมงมุมเต็มอยู่ ก็สวยอยู่ อาจจะเอาอยู่ค่ะพี่น้อง เดี๋ยวเบิ่งกัน นางร่มของโค ถ่ายรูปไว้ก่อนค่ะพี่น้อง ป๊าด เป็นตาหงอยแฮง อยากหงอยก็อดเอาเด้อจ้ะ พี่น้อง อย่าคันแข้วเด้อ ว้าย หนัก ขนาดเขาบอกว่าสิหงอยเพิ่น บ่เป็นหยังจ้ะ สะออนค่ะพี่น้อง สะออน พี่น้องจ๊ะ เบิ่งเห็ดจ้ะพี่น้อง ฟินแฮงจ้ะ ป๊าด เต็มถุงอย่างแล้วครับพี่น้อง เมื่อกี้พี่น้อง ลืมกดกล้องครับพี่น้อง อันนี้สวยสวยค่ะ ถ้าบ่เฮ็ดยามตัดก็สิบ่ฟินค่ะพี่น้อง เห็นบ่คะ บัง นี่ค่ะพี่น้อง สวยมากเลยจ้ะ เห็ด เต็มถุงอีกแล้วค่ะพี่น้อง เต็มถุง เหลือหลายอยู่ค่ะ นี่เพิ่นแห้งค่ะพี่น้อง ว้าย ฮ้อน เบิ่งตัวนี้ค่ะพี่น้อง ฟินมากเลยค่ะพี่น้อง ป๊าด เห็ด เห็ดนางรมสีทองอเมริกาค่ะพี่น้อง อ้อ พี่น้อง ไปซ่าๆ ได้จ้ะ ฟินแฮง อยากให้พี่น้องเห็นภาพสวยๆ จ้ะ นี่ค่ะพี่น้อง ป๊าด สะออนแฮงค่ะพี่น้อง อยากให้ แจ็คพอตแฮงมื้อนี้ ฝนตกแล้วเพิ่นฮ้อนแฮงค่ะพี่น้อง เห็ดก็เลยออกแบบคักแน่ นี่ค่ะ ยังอยู่ค่ะ เดี๋ยวสิหันกล้องเด้อค่ะพี่น้อง อันนี้เราตัดไปเมื่อกี้ค่ะพี่น้อง พี่น้องได้ยินเสียงจักจั่นฮ้องบ่คะ ถ้าจักจั่นฮ้องเพิ่นเข้าแบบ เพิ่นจะช่วงหน้าฮ้อนแบบปลายหน้าฮ้อนแล้วค่ะพี่น้อง โอ้ย สะออน สะออน เอากลับผู้เดียวบ่ได้เด้อ บัดนี้สิได้เอิ้นพวกพี่ๆ มาซอยขน ไปคนละมุมเลยค่ะพี่น้อง มื้อนี้ ขวัญ USA กับวรรณา โอไลลี่ ชื่อยูทูบเพิ่นเด้อค่ะ ไปคนละมุมเลยค่ะพี่น้อง โอ้ย วางไว้นี่ก่อนค่ะ นี่ค่ะ เดี๋ยวสิเอาถุงมาใส่ใหม่ เอาถุงที่สามออกมาแล้วค่ะพี่น้อง เบิ่งนะจ๊ะ ถุงที่สามเด้อนี่ ฟินมากเลยจ้ะ ฟินมากเลย นางลมสีทอง วางบนพื้นต้องเบิ่งว่าเพิ่นมีพอยซันไอวี่นำเด้อค่ะพี่น้อง วางไปสวยๆ ค่ะพี่น้อง กว่าจะฮอดเฮือน เก็บสวยล้นๆ ถุงไปเลยจ้ะ พวกพี่ๆ อยู่ทางใดเนาะ คือมิดจิลี ผู้หนึ่งก็บ่กล้าเข้าป่า ขวัญ USA บ่กล้าหมุนป่าค่ะพี่น้อง ก็เลยให้เพิ่นเก็บข้างถนน เก็บหม่องเก่าๆ เพิ่นนั่นล่ะค่ะ ลาวบ่กล้าเข้าป่า ป่าก็บ่ได้ฮกเด้อค่ะพี่น้องเบิ่ง แต่ว่าย่างเข้ามาก็สิฮกแน่อยู่ค่ะ เข้ามาข้างในแล้วเพิ่นก็แปนอยู่ค่ะพี่น้อง ถุงที่สามก็สิบ่แม่นเต็มอีกซะบ่นี่ ตากแห้งบ่แซ่บเด้อค่ะ เห็ดนี่ เห็ดนางรมนี่ ตากแห้งบ่แซ่บ มันสิขมจ้ะ เอาไปนึ่งแช่แข็ง นึ่งลงก็ยุบเหลือหน่อยๆ นึงค่ะพี่น้อง เพิ่นเบาค่ะพี่น้อง ที่เหลือเฮาก็เอาไว้เป็นแช่เด้อค่ะพี่น้อง เพิ่นบ่ได้สวย เพิ่นแนวนึงอ้อมค้อนจักหน่อย โอ้ย เบิ่งนี่ เป็นตาย้านบ่ค่ะพี่น้อง เอ้ย ให้เพิ่นอยู่นี่แหละ เดี๋ยวเฮาไปเก็บหม่องหั่นนะ ลูกเพิ่นง่าเพิ่นหักลงค่ะพี่น้อง นี่แม่นเบิดละนี่ นี่ นี่ แม่นเบิดเด้อค่ะพี่น้อง เนี่ย เนี่ย แม่นเบิด หม่องนี้ก็สิบ่เอา โอ้ย ผลไม้ตาแซ่บกะด้อ เนี่ย หนามบ่อยากหมุนค่ะพี่น้อง โอ้ย หรือสิเอา เอาบ่คะพี่น้อง คือสวยแท้ วะ เอากันนะ มาหล่อตาหล่อใจแท้ สวยๆ เอาจักบาทหนึ่ง เอาเนาะพี่น้อง เอ้ย เอาไปแบ่งพี่น้องเลยจ้ะ เอ้ย สอน เอาจักบาทหนึ่งนี่ เอาหน่อยๆ พอ ที่เหลือก็ไว้พุ้น แม่นเลย แม่นเบิดเลยค่ะพี่น้อง วาย สวย น้ำถืกหม่องนี้ หม่องนี้น้ำบ่ถืก นี่อันนี้เหลือไว้พี่น้อง ไปจ้ะ เหลือไว้ เฮาจั่งสิได้เก็บอีกค่ะพี่น้อง อย่าเก็บเบิด อย่าเก็บหลอนหลายค่ะ เฮาไปเก็บหม่องพุ้นค่ะพี่น้อง ไป หิ้วสองถุง โพดโพ อันนี้ นี่ แม่นเบิดค่ะ พุ่นก่อนค่ะพี่น้อง อันดับแรกต้องมองว่ามี poison ivy บ่ อันดับแรกค่ะพี่น้อง นี่ต้นอกน้อย ต้นอกค่ะพี่น้อง เห็ดเพิ่นมักต้นอก โอ้ย นี่ตาแซ่บแฮง จำชื่อเพิ่นบ่ได้ค่ะ แต่รู้ว่าเพิ่นกินได้ เห็ด โอ้ย เปาะเปาะ ถืกน้ำฝนเพิ่นเปาะค่ะพี่น้อง ต้องค่อยๆ นะคะ ทำแบบทะนุถนอม โอ้ย สะออน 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 หันมาทางนี้เบิ่งเท่านี้ เปิดม่านเข้ามาเลยครับ ถากมาล่อแล้วค่ะพี่น้อง ไว้แย่งอาหารเพิ่น สิเหลือไว้ให้อยู่เด้อ เอานี่ มากินหม่องนี้ เจ้ามาอยู่หม่องนี้ บ่ต้องเมือนำดอก นั่น อันนั้นกำลังสวยๆ เอาจักหน่อย